สู อยู่ดีๆ ก็มีคนเอานกมาทานให้เลี้ยง ใจนะคิดอยากเลี้ยงแต่โดนแล้ว แต่ว่าหังบ่มีเงินซื้อ อันนี้เขาเอิ้นว่าพันธุ์อินเดียนริงเน็กว่าซั่น เป็นนกแก้ว ถ้าราคาสีเหลืองนี่ก็สิประมาณ 700 ขึ้น ก็บ่มีปัญญาซื้อแล้วเนาะสู ต้องว่าบัก 700 ดอลลาร์ เจ้าของเก่าเขามีนกหลายโต แล้วมันจิกกัน เบิ่งดูล่ะพุ้นน่ะ หัวเปิกเบิดละเบิ่งสู ปีกกะส่อย หางกะส่อย บินก็ได้บ่สูงเด้ ปีกมันหักแหม บ่คิดว่ามันสิมาในสภาพนี้เด้สู ตอนเขาเอิ้นไปเอาก็ว่ามันสิมาในสภาพสวยๆ งามๆ เนาะสู แล้วไปพอไปเบิ่งล่ะ โอ้ ตะลีโตนซาด เดี๋ยวมาอยู่นำกันเด้อล่ะเด้อ สิเลี้ยงให้ขนให้งามเด้อ สิเลี้ยงให้งาม ให้ขนปงขนงามเด้อ มาอยู่ค้ำอยู่คูนเด้อล่ะเด้อ อยู่ค้ำอยู่คูนเด้อ เอิ้นแม่เด้อ เห็นกระจกของมันเฮ็ดท่าทาง อุ๊ย อุ๊ย เอ้า เอ้า ดู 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 เขาเห็นกระจกอะค่ะ เอ้า แน่น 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 ติ๊งดี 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 ติ๊ง เอ้า บาดสุดท้ายเฮือนกูก็เลยกลายเป็นสวนสัตว์ซ้ำสู อยากหัวเด้ว่ะ